ও আগে যেলা গালিয়াইতো, রোজা মাসো আরো বেটার মিটার 92ত উঠি যায়। মাই গো মাই, কারেন্টে যেমন আর্থিং করে চাচার লগে, মারতেও gate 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 gate. কত বেটিন্তে ডরাইরা আর কইরা, "আল্লাহ, রোজা নি রে বা, কুন গজব আর।" বুলে, "গো খালাম্মা, ইলা কও কেনে বেটি?" আমার কথা আনাইন বুঝইন নি সাব? জবান খুলিয়া কউক্কা, কথা বুঝা যার নি? রোজা রাখলে যেলা খানা পানাহার তনে নিজর জবানরে বাঁচাইমু, অলা সম্পূর্ণ রূপে সব ধরনর বেফায়েশামি তনে নিজরে কন্ট্রোল করমু। এ যুবক ভাইয়াইন, যারার গুনা করার অভ্যাস আছে মোবাইল দেখিয়া, আমার জুড়াতে অনুরোধ, আপনে রোজা ধরিয়া থাকলে আল্লার ওয়াস্তে সেফটা মোবাইল দেখা বাদ দিলাইতই। কি মুশকিলে খাড়া অইছে রে বাবা, রোজা রাখিয়া তার টাইম যার না, ক্যারেম বোর্ড লইয়া বইছি। এ কপাল পুড়া, ই কিজাত রোজা রাখছো? ইলা কপাল পুড়া আছে, রোজা রাখে, নমাজ পড়ে না। আমি কই, ইগু কিজাত রে, ডিজিটাল রোজাদার। কত বড় বেদুরা এন্টারপ্রাইজ বুঝরায় নি। রোজা রাখে বা, ফতাওয়ালা ভাত খাইয়া নি ঠান্ডা ঘুমায়, বেটিন্তরে কয় রে, আমারে ডাকিও না, ইফতার রেডি করিয়া দে। হুনো, হুনো কত বড় বেদুরা। ফজরও নাই, জুহরও নাই, আসরও নাই, ইফতার করিয়া তার বাপর ঘরো, ইফতার করিয়া মাগরিবও নাই। তে ই রোজারা ই উপাস থাকলে কেনে, ইতা কিজাত রোজা ইতা? আল্লার দোয়াই দিয়া কইয়ার, বড় একজন মুফতিরে বা যোগ্য একজন আলিমরে জিকাইও, শর্ত সাপেক্ষে রোজা ছাড়ারও বিধান ইসলামর ভিতরে আছে। একজন মানুষ যদি না খাইলে মরি যাইবো, বা ইলা কুনু ঔষধ সেবন না করলে তার জীবন আশঙ্কা আছে, মৌতর আশঙ্কা আছে, তাইলে ই মানুষটার লাগি রোজা ছাড়বারও সুযোগ ইসলামে দিছে, ই সুযোগ ইসলামে রাখছে, কিন্তু নমাজ ছাড়বার কুনু সুযোগ ইসলামর ভিতরে, মাতবা মুসলমান, আছে নি? সুস্থ আছইন, খাড়া পড়বা। যদি খাড়া অইয়া পড়তা পারইন না, বইয়া পড়বা। বইয়া পারইন না, যে অবস্থায় আছইন, খাইত আছইন, খাইতে পড়বা। বুলে খাইত না, যেলা আছইন, বা হুশ, হুশ আছে, চাচা নমাজ আছে। নমাজ ছাড়ার বিধান ইসলামর ভিতরে নাই। মনো থাকে জানো, কি ডিজিটাল রোজা রাখছে। ফজরও নাই, জুহরও নাই, আসরও নাই, মাগরিবও নাই, তেরাবিও নাই। তে কুনুগু আছে, তেরাবি পয়লা 3টাত যায় আর লাস্টর 3টাত যায়, মাঝখান ইমাম সাবরে ডেলিভারি দিয়েছে। কত বড় বেদুরা চিন্তা করো। পয়লা করে 3টাত যাইবা, লাস্টর 3টাত যাইবা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। একটু খেয়াল করি চলইন জানো, রোজা রাখলে নমাজ খান পড়তাম, খালি পড়তাম নায়। আমার লাখান বেআমলি যেরা আছইন, দয়া করি নিয়ত করি লাইতা যে রোজা মাসো আমরা ইনশাআল্লাহ আমার আজীবনকুর নমাজ খান আমি ঠিক করি লিতাম ইনশাআল্লাহ। ইনশাআল্লাহ। কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। শুনা ভাই, এনু নমাজ খান পড়ইন জানো। আর যদি নমাজ পড়ইন না, তে হুদাউ উপাস থাকইন না জানো। ই কিতার লাগি কষ্ট করতা রোজা? আর যদি নমাজ রোজা রাখিয়া যদি জবানর কন্ট্রোল না করতা পারইন, তে ই বেকার কষ্ট করইন না জানো। রোজা রাখিয়া যদি কানর গুনার তনে বাঁচতে না পারইন, নাকর গুনার তনে বাঁচতে না পারইন, চকুর গুনার তনে বাঁচতে না পারইন, আতর গুনার তনে বাঁচতে না পারইন, পাওর গুনার তনে বাঁচতে না পারইন, তে ই বেকার উপাস থাকিয়া ই কষ্ট করবা। ও আগে যেলা গালিয়াইতো, রোজা মাসো আরো বেটার মিটার 92ত উঠি যায়। মাই গো মাই, কারেন্টে যেমন আর্থিং করে চাচার লগে, মারতেও gate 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 gate. কত বেটিন্তে ডরাইরা আর কইরা, "আল্লাহ, রোজা নি রে বা, কুন গজব আর।" বুলে, "গো খালাম্মা, ইলা কও কেনে বেটি?" বুলে, "রে পুত, রোজা মাস আইলে আমরা ঘরর মাইলেন ওরা আগুই নিছে।" বেটি এমনে কর নি, জানর জ্বালায় কর গিয়া হুনো। কেনে বুলে, ওলা বেজুইত। এক জোড়া আল্লার বান্দিয়ে রোজা রাখছে, খিচুড়িত কিবা লবণ এক জোড়া কম অইছে, ডেগুক নিয়া খালো ফালাই দিছে। কত বড় বেদুরা আছে। শুনা ভাই, আইন আল্লার দোয়াই দিয়া কইয়ার বা, রোজাখান কার সন্তুষ্টির লক্ষ্যে রাখতাম? জবান খুলিয়া কও, কার? আল্লার সন্তুষ্টির লক্ষ্যে রোজা রাখমু। যদি আপনে আল্লার সন্তুষ্টির উদ্দেশ্যে রোজা রাখতে পারইন, এমনভাবে আপনে রোজা ধরউক্কা, যে রোজা ধরার কারণে আপনে এই প্রথম ভাগর অংশগুলা রোজার মধ্য দিয়া আপনে আমি আল্লার দয়ার ভিতরে ঢুকি যাই।